ބޭފުޅުންނަށް ވެސް ރަންދިހަ ފަހެއް މައުލޫމާތު މި ކުޑަ ސެޝަނަށް މަރުޙަބާ. ތިހުރިހާ ބޭފުޅުން ވަޑައިގެންނެވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން ފެށުމުގެ ގޮތުން ގަވަރނަރ ޑޮކްޓަރ އަޒީމާ ކޮންމެސް ކުޑަ ބަސްކޮޅެއް ވިދާޅުވޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން އަޅުގަނޑު އަސްލު އެކެއްވެސް ވާހަކައެއް ދައްކާ ގޮތަކަށް ނޫން ދެން އޮތީކީއެއް. އެހެންވީމަ ދެން ސްޕީޗެއް ވެސް ތައްޔާރެއް ނުކުރޭ ނަސީބު ރަނގަޅުކަމުން. މި ހަމަ އަނެއްކާވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން ހުރިހާ ބޭފުޅުން ކުރިން ވެސް ބައިވެރިވެވަޑައިގެންނެވި ބޭފުޅުންނަށް އަދި މިފަހަރު އަލަށް އަޅުގަނޑު ހީކުރާ ގޮތުން މީގަ ބައިވެރިވެވަޑައިގަންނަވާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން ވަޑައިގެންނެވީތީ. ހަމަ މިރެއަކީ ތިބޭފުޅުންގެ ސުވާލުތައް ހުރިއްޔާމު ހަމަ ހުރިހާ ސުވާލެއް ވެސް މި އޮޅުންފިލުވަން އޮތް ފުރުސަތެއް. އަޅުގަނޑުމެން ބޭނުންވަނީ މިކަން ހަމަ ވީހާވެސް ރަނގަޅަކަށް ގެންދަން. އެހެންވީމަ މިތާނގަ ނުކުރެވޭނެ ސުވާލެއް ނޯންނާނެ މިކަމާ ބެހޭ ގޮތުން. އެހެންވީމަ ހަމަ ތިބޭފުޅުން މިރޭ މި ލިބޭ މައުލޫމާތުގެ އަލީގަ ނޫނިއްޔާމު އެނޫން ގޮތަކަށް ވެސް އެއްވެސް ސުވާލެއް ކުރައްވަން ބޭނުންފުޅު ނަމަ މި ފުރުސަތު ބޭނުންފުޅު ކުރައްވާ. އަޅުގަނޑު މާ ގިނަ ވާހަކައެއް ނެތް ދައްކާކަށް. ޕްރެޒެންޓޭޝަން އާގެން ކުރިއަށް ގެންދަވަންވީތޯ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަކީ ޙަސަން ފަހުމީ، އެމްއެމްއޭ ފަރާތުން. ދެން މިރޭގެ ޕްރެޒެންޓޭޝަންގަ މައިކް އަޑު އިވޭތަ؟ މައިކް އަޑު އިވޭތަ ފަހަތަށް އެންމެ؟ އޯކޭ. މިރޭ ޕްރެޒެންޓޭޝަން އަޅުގަނޑު ބަލާލާނަން މި އަޅުގަނޑުމެން ފައިސާ މި ގެންނަން ޖެހޭ ބަދަލު ގެންނަން ޖެހެނީ ކީއްވެގެން ކަމާ، ދެން ކުޑަކޮށް އަނެއް ހުލާސާ ގޮތެއް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނަން. ދެން އޭގެ އިތުރުން އަޅުގަނޑުމެން ފުރަތަމަ ހުޅުވާލީ، ކޮމްޕިޓިޝަން ހުޅުވާލީ ކީއްވެގެން ކަމާ، އަދި ހުޅުވާލުމުގަ އަޅުގަނޑުމެންނަށް ލިބުނު ރިޒަލްޓްސް ކޮންމެސް ވަރަކަށް ބަލާލާފަ، ދެން އަޅުގަނޑުމެން މިހާރު އަލަށް އެކުލަވާލާފައިވާ ގައިޑްލައިން މިކޮޅު ކިޔާދޭނަން. ދެން އޭގެ އިތުރު އަޅުގަނޑުމެން ކަރަންސީއެއްގެ ހުންނަން ޖެހޭ ބައެއް ސިފަތައް ވެސް އަޅުގަނޑު މި ޕްރެޒެންޓޭޝަން ބަލާލާނަން. މި އަޅުގަނޑު މިހާރު މި ކަރަންސީއެއް ގެންނަން އުޅޭ ބަދަލު ގެންނަން ޖެހޭ މައިގަނޑު ބޮޑު ސަބަބަކީ މި ކަރަންސީއެއްގެ ހުންނަން ޖެހޭ ސަލާމަތް ސިފަތައް މި ހިމަނާއިރު އެންމެ ޒަމާނީ ސިފަތައް މީގެ ހިމެނުމަށް އަޅުގަނޑުމެން އެބަ ޖެހޭ މީގެ ޑިޒައިން ބަދަލު ކުރަން. މިހާރު އިން ޑިޒައިންގަ އަޅުގަނޑުމެންނަކަށް ކަންނޭނގެ އެންމެ ޒަމާނީ ސިފަތައް މީގެ އެކުލަވާލެވޭކަށް. އެހެން އަޅުގަނޑުމެން އެބަ ޖެހޭ މީގެ އާ ކުރެހުންތަކަކާ އެއްކޮށް މި ޑިޒައިން ކުރަން ކޮށްފަ އެ ސެކިއުރިޓީ ފީޗާސް އިންކޯޕަރޭޓް ކުރަން. މިގޮތުން އަދި މީގެ އެއް ބޭނުމަކީ ކުރިއަށް އޮތްތާނގަ މީގެ ސަލާމަތީ މި ސިފަތައް އިތުރުކޮށް އަދި އޭގަ ކައުންޓަފީޓް އިޝޫސްއަށް މި އެޑްރެސް ކުރުން. ކައުންޓަފީޓް އިޝޫ މިހާރު މި ކަރަންސީގެ ނެތްކަމުގައި ވިޔަސް އަޅުގަނޑު މި ދެކެނީ ކުރިއަށް އޮތްތާ ޓެކްނޮލޮޖީ އިމްޕްރޫވް ވެގެން މީހުންނަށް އެކްސެސް ކުރެވޭ ޓެކްނޮލޮޖީ ފުޅާވެގެން ދިޔުމުގެ ސަބަބުން ކައުންޓަފީޓް އިޝޫއެއް އައިސް ދާނެ ކަމަށް. އެހެންވެއްޖެޔާ އެ ކުރިން އައުމުގެ ކުރިން އަޅުގަނޑު ބޭނުންވޭ އެންމެ ޒަމާނީ ސިފަތައް މީގެ އެކުލަވާލަން. ދެން ކޮމްޕިޓިޝަން އަޅުގަނޑުމެން ފުރަތަމަ ފަހަރަށް މި ހުޅުވާލީ މި ކުރެހުންތައް ތިކޮޅުން ހުށަހެޅުމަށް ކޮމްޕިޓިޝަން އަޅުގަނޑުމެން ހުޅުވާލީ. ކޮމްޕިޓިޝަން ހުޅުވާލި ފުރަތަމަ މައިގަނޑު ސަބަބަކީ އަޅުގަނޑު ބޭނުންވީ އޭރު ޕަބްލިކްގެ ވަރަށް ބޮޑު ޕާޓިސިޕޭޝަން މިކަމުގަ. ދެން މި އެގޮތަށް އަޅުގަނޑު އަދި ބޭއްވި ސަބަބަކީ އޭރު އަޅުގަނޑުމެން އެގޮތަށް ބޭއްވުމުގެ ސަބަބުން މި އިވެލުއޭޝަން ޕްރޮސެސް އެނޮނިމަސްކޮށް ގެންދިއުމުގެ ފުރުސަތު އޭރު އޮތް. ދެން މިކަމުގެ ސަބަބުން އަޅުގަނޑުމެން ބެލީ ޕަބްލިކް އެކްސެޕްޓެބިލިޓީ ފުދޭވަރަކަށް ބޮޑަށް ލިބިގެން ދާނެ ކަމަށް މިކަމަށް. ދެން މި ނަތީޖާ ބަލާއިރު އަޅުގަނޑުމެންނަށް ލިބުނު 66 ޕްރޮޕޯސަލް އެ ފަހަރު ކޮމްޕިޓިޝަނުން. އޭގެ ތެރެއިން 45 ޕްރޮޕޯސަލްއަކީ ރަންދިހަ ފަހަކަށް ލިބުނު ޕްރޮޕޯސަލް. ދެން 21 ޕްރޮޕޯސަލް ލިބުނު ކޮމެމޮރޭޓިވް ނޯޓަށް. ދެން ނަމަވެސް ހިތާމައަކު ދަންނަވަން ޖެހެނީ އެ ފަހަރު އަޅުގަނޑުމެން ބެލި ބެލުމުން ފާހަގަކުރެވުނީ އެ ފަހަރު ލީ ޕްރޮޕޯސަލްތަކުގެ ތެރެއިން 45% ޕްރޮޕޯސަލްގަ ރިފަރެންސް ނުކޮށް މެޓީރިއަލް ބޭނުންކޮށްފަ ހުރިކަން. މިސާލަކަށް އެއްޗެއްގެ އިންދާނެ މަހެއް ބޭނުންކޮށްފަ. ދެން އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ އެ މަސް އެހެން ތަނެއްގަ ބޭނުންކޮށްފަ ނޫނީ ވެބްސައިޓެއްގަ ނޫނީ ފްލިކާގަ ބޭނުންކޮށްފަ އަޕްލޯޑް ކޮށްފަ އިންނަތަން. ދެން އެ ފަހަރު އަޅުގަނޑު ޕްރޮސެސް އެނޮނިމަސްކޮށް ގެންދިޔުމާއެކު އަޅުގަނޑުމެންނަކަށް ނޭނގޭ ބުނާކަށް އެ ބޭފުޅުންގެ އަމިއްލަ ފޮޓޯއެއް ފްލިކާގަ އިނީ ކަމެއް ނޫނީ އެ ބޭފުޅުން އެހެން ބޭފުޅެއްގެ އެއްޗެއް ބޭނުންކޮށްފަ ރިފަރެންސް ނުކޮށް އިނީ ކަމަށް. އެހެންވީމަ އެ ފަހަރު އަޅުގަނޑު މި ނަތީޖާ ބަލާފަ އަޅުގަނޑުމެން ނިންމީ ކެންސަލް ކުރަން، ކޮމްޕިޓިޝަން ކެންސަލް ކޮށްފަ އަލުން ހުޅުވަން. ދެން މިފަހަރު ހުޅުވާލީ ތަފާތުކޮށް މި ކުރީ ފަހަރަށް ފުދޭވަރަކަށް ބޮޑަށް. ދެން މައިގަނޑު ތަފާތަކީ މިފަހަރު ހުށަހަޅާ ހުށަހެޅުމުގަ ފުދޭވަރަކަށް މަދު ޑޮކިއުމެންޓްސް ހުށަހަޅަން ޖެހޭނެ ކުރީ ފަހަރާ އަޅާ ބަލާއިރު. އޭގެ ދެން މީގެ މާނައަކީ ތިބޭފުޅުން ކުރައްވަން ޖެހޭ މަސައްކަތް ފުރަތަމަ ފަހަރަށް ހުށަހަޅާއިރު ކުރައްވަން ޖެހޭ މަސައްކަތް ފުދޭވަރަކަށް ބޮޑަށް ލުއިވާނެ. ދެން މި ލިބިފަ އޮންނަ ވަގުތު ތެރޭގަ އެހެންވީމަ އެ ހުށަހަޅާ ހުށަހެޅުން ފުރިހަމަ ކުރުމަށް ވެސް ވަރަށް ގިނަ ވަގުތު ލިބިގެން ދާނެ. ދެން އަދި އޭގެ އިތުރަށް އަޅުގަނޑުމެން ޕްރައިޒް މިފަހަރު ގެނައި ޗޭންޖް، ޕްރައިޒް މި ޕްރައިޒް ވެސް ވަނީ ބަދަލުކޮށްފަ މިކަމުގަ ލިބޭ އެވޯޑް ބަދަލުވެފަ އިންނަނީ. އެވޯޑް ފަހުން އަލިއަޅުވާ ވާހަކަ ދައްކާލާނަން. އޭގެ އިތުރުން މި ފަހަރު ހޮވާލެވޭ ފަރާތްތަކުން އެމްއެމްއޭއާ އެއްކޮށް މަސައްކަތް ކުރާނީ މުޅި ކަރަންސީ ސީރީސް ކޮމްޕްލީޓް ކުރުމަށް. ދެން އޭގެ އިތުރުން އަދި ޑިލާރުގެ އަޅުގަނޑުމެން ކަރަންސީ ޕްރިންޓް ކުރާ ފަރާތުގެ ގައިޑެންސް ވެސް ލިބޭނެ މިފަހަރު އެ ވޯކް ކުރާއިރު. އެހެންވީމަ ތިކޮޅުން މިފަހަރު ހުށަހަޅާނީ ތިން އެއްޗެއް، މިކޮޅަށް ތިން އެއްޗެއް ހުށަހަޅާނީ. އެ ކޮންސެޕްޓަކާ ޕޯޓްފޯލިއޯއަކާ ފޯމްތައް ހުށަހަޅަން ޖެހޭނީ. މި އެއްޗެއްސަށް ބިނާކޮށް މިފަހަރު އަޅުގަނޑު ޕްރޮސެސް ކުރިއަށް ގެންދާނީ. ކޮންސެޕްޓެކޭ އަޅުގަނޑު މިހާރު މިތަން މާނަ މި ކުރަނީ ތިބޭފުޅުން މިކޮޅުން ހުށަހަޅާ ލިޔުމެއް. ދެން މި ލިޔުމުގަ މި ބުނެދޭން ޖެހޭނެ ތިބޭފުޅުންގެ ވިސްނުން ހުންނަ ގޮތް ކަރަންސީއެއް ދިވެހިރާއްޖޭގެ ރުފިޔާ ހަދާނެ ގޮތާމެދު. އެ ހިޔާލު ޑީޓެއިލްކޮށް ލިޔެފަ އިންނަ ނޯޓަކަށް މި ކިޔަނީ، އަޅުގަނޑު ކޮންސެޕްޓެކޭ މި ކިޔަނީ. އެހެންވީމަ މީގެ ވަރަށް ޑީޓެއިލްކޮށް ބުނެދެންވާނެ އެ ބޭފުޅެއް ގެންގުޅޭ ހިޔާލު ކަރަންސީ ޑިޒައިން ކުރުމުގަ. މީގެ އިތުރުން އަދި މީގަ އަޅުގަނޑުމެން ރިކުއަރ ކުރަން އެއް ޑްރޯއިން ހިމަނަން، ދެ ޑްރޯއިން ހިމަނަން އެއް ނޯޓުގެ، އެއް ނޯޓުގެ ކުރިމައްޗާ ފަހަތް ހިމަނަން އަޅުގަނޑުމެން އެބަ ރިކުއަރ ކުރަން މީގަ. ދެން އޭގެ އިތުރުން ހިމަނާދޭން މީގެ އެލިމެންޓްސްތައް ބޭނުން ކުރާނެ. ކަރަންސީ ސީރީސް ޑިޒައިން ކުރުމުގަ ބޭނުން ކުރާނެ އެލިމެންޓްސްތައް ޑީޓެއިލްކޮށް ކިޔާދިނުމަށް ކުރަހާފަ ހިމެނިދާނެ. އެހެންވީމަ ކުރީ ފަހަރު އަޅުގަނޑުމެން ރިކުއަރ ކޮށްފަ އިންނާނީ އަނެއް މުޅި ހަ ނޯޓް ޑިޒައިން ކޮށްފަ އެއްކޮށް ހުށަހަޅަން. އެކަމް މިފަހަރު އެއާ ހިލާފަށް މި އިންނަނީ ކޮންސެޕްޓް ނޯޓެއް ހަދާފަ ކޮންސެޕްޓް ނޯޓުގަ ކިޔާދޭންވީ މި އެބޭފުޅެއްގެ ހިޔާލު މި ކަރަންސީ އިންނާނެ ގޮތުގެ. އެބޭފުޅެއް ޗޫޒް ކުރާ ތީމާ ކުލަތަކާ އަދި އޭގަ އަނެއް އެބޭފުޅެއް ލާ ބޭނުންވާ އެލިމެންޓްތައް އެ ހިމަނަން ބޭނުންވަނީ ކީއްވެގެން ކަމާ އޭގެ ސިގްނިފިކެންސް އާ ފުދޭވަރަކަށް ޑީޓެއިލްކޮށް މީގަ ކިޔާދެވޭނެ. ދެން އޭގެ އިތުރަށް އެއް ކުރެހުން ބޭނުންވާނެ މީގަ. އެއީ އެންމެ ނޯޓެއްގެ ކުރިމައްޗާ ފަހެން އެއީ ވިޒުއަލް ރިޕްރެޒެންޓޭޝަންއެއް ގޮތަށް ކޮންސެޕްޓްގެ. ދެން އޭގެ އިތުރަށް އެހެން ނޯޓްތަކުން ނޫނީ އެ ކޮންސެޕްޓްގަ ބޭނުން ކުރާނެ އެލިމެންޓްތައް ކިޔާދެވިދާނެ މީގެ ޑީޓެއިލްކޮށް. އެންމެ ނޯޓެއް މީގެ އިންނާނެ. ދެން ދެވަނަ ތަފާތަކީ ކުރިން ފަހަރަށް އަޅުގަނޑުމެން އިންނާނެ ދެ ޕްރޮޕޯސަލް ހުށަހަޅާ ގޮތަށް އިންނާނީ 95 ނޯޓް ސީރީސް އަދި ކޮމެމޮރޭޓިވް ނޯޓަށް. ނަމަވެސް މިފަހަރު އަޅުގަނޑުމެން މި ނިންމާފައިވާ ގޮތަކީ މީގަ ކަރަންސީ ޑިޒައިން ކުރާ ފަރާތަކަށް ހަމަ ކޮމެމޮރޭޓިވް ނޯޓް ޑިޒައިން ކުރަން. ދެން އޭގެ މާނައަކީ ކޮމެމޮރޭޓިވް ނޯޓް އިންނާނީ ދިވެހިރާއްޖޭގެ ހަމަ ދިވެހިރާއްޖޭގެ 95 ސީރީސް އިންނަ ތީމަކަށް އިންނާނެ. އެހެންވީމަ ކުރިން ފަހަރު އަޅުގަނޑުމެން ރިކުއަރ ކޮށްފަ އިންނާނެ ކޮމެމޮރޭޓިވް ނޯޓްގަ ދިވެހިރާއްޖޭގެ މިނިވަންކަން ރަމްޒުކޮށްދޭ ކުރެހުމެކޭ އިންނަންވާނެ. މިފަހަރު ނަމަވެސް އެހެނެއް ނޫން އިންނާނީ. މިފަހަރު ކޮމެމޮރޭޓިވް ނޯޓް އިންނާނީ ހަމަ ދިވެހިރާއްޖޭގެ 95 ސީރީސް އިންނަ ގޮތަށް އެ ތީމަށް ފެތިގެން އަންނާނެ. އެކަމަކު މި ނޯޓް ވާނީ ހާއްސަ ނޯޓަކަށް. އެ ނޯޓް ނުވާނެ އާންމުކޮށް ދައުރުވާ ނޯޓަކަށް އަނެއް ޕަބްލިކްގެ. ދެން މީގަ ކުރިން ފަހަރު އަޅުގަނޑުމެން ޓެމްޕްލޭޓެއް ހުށަހަޅާފަ އިންނާނެ މި ކުރެހުންތައް ހުށަހެޅުމުގަ. ނަމަވެސް މިފަހަރު ކޮންސެޕްޓްގެ ވެސް އަނެއް ކުރެހުންތައް ހުށަހެޅުމުގެ ވަކި ޓެމްޕްލޭޓެއް ނުދެން. ތިބޭފުޅުންނަށް އޭތި އެންމެ އިފެކްޓިވްކޮށް މިކޮޅަށް ޕްރެޒެންޓް ކޮށްދެވޭނެ ގޮތަކަށް ކަމަކަށް ފެންނަ ގޮތަކަށް ޕްރެޒެންޓް ކުރީމަ ރަނގަޅުވާނެ ކޮންސެޕްޓް ނޯޓް. އަދި މީގެ ލިމިޓަކަށް އަޅުގަނޑު ހަމައެކަނި ލާފަ އިންނާނީ ކޮންސެޕްޓް ނޯޓް ދިގުވެގެން ނުވާނެ 10 ޕޭޖަށްވުރެ. ދެން އަދި އޭގެ އިތުރަށް އެންމެ ކޮންސެޕްޓެއް ހުށަހެޅެނީ. ކުރިން އަޅުގަނޑުމެން ހުޅުވާލާފަ އިންނާނެ ކިތަންމެ ގިނަ ކޮންސެޕްޓެއް ހުށަހެޅިދާނެ އެއް ފަރާތަކަށް. ނަމަވެސް މިފަހަރު ކޮންމެ ފަރާތަކަށް ހުށަހަޅާލެވޭނީ އެންމެ ކޮންސެޕްޓެއް. އޭގެ ބޭނުމަކީ އަޅުގަނޑުމެން ބޭނުންވަނީ ވީހާވެސް ބޮޑަށް ތިބޭފުޅުން ފޯކަސް ކުރައްވަން އެންމެ ކޮންސެޕްޓަކަށް. އަދި އެ ކޮންސެޕްޓަކަށް ވީހާވެސް ބޮޑަށް ރިސާޗްކޮށް އޭގަ ހުންނަ އެލިމެންޓްތަކަކީ ރަނގަޅު އެލިމެންޓްތަކަށް ހަދާ އޭގަ ކޮންމެސް ކަހަލަ މި ދިވެހިރާއްޖޭ ސަގާފަތާ ނޫނީ ދިވެހިރާއްޖޭގެ މި އިޤްތިޞާދާ ނޫނީ އެބޭފުޅުން ނަގާ ތީމަކާ ގުޅޭ ގޮތަށް މުޅި އޭތި ގެންގޮއްސަ އެ ގޮތަށް ޕްރެޒެންޓް ކުރެއްވުން. ދެން މިފަހަރު، ކުރިން ފަހަރު އަޅުގަނޑުމެން ތީމެއް ނީންނާނެ ޑިސައިޑް ކޮށްފައި، އަނެއް ތީމަކަށް ފޮލޯ ކުރާށޭ ބުނެފައެއް ނުވެ އިންނާނެ އަޅުގަނޑުމެންގެ އަނެއް ގައިޑްލައިނަކުން. ނަމަވެސް މިފަހަރު އަޅުގަނޑުމެން ރިކުއަރ ކުރަން ވަކި ތީމަކަށް ފޮލޯ ކުރުން އެ ކޮންސެޕްޓްތައް. ދެން މިގޮތުން ތީމާ ބެހޭގޮތުން ފަހުން އަނެއް އަލިއަޅުވާފަ ވާހަކަ ދައްކާލައްވާނެ އަނެއް އެކަޑަމީގެ ރައީސް އަޝްރަފް، ދިވެހިބަހުގެ އެކަޑަމީގެ ރައީސް އަޝްރަފް. ދެން އޭގަ ކޮންމެސް ވަރަކަށް ކިޔާދޭނެ ތީމެއް އެކުލަވާލެވިދާނެ ގޮތާ އަދި ތީމަކަށް ޗޫޒް ކުރެވިދާނެ ބައެއް ކަންތައްތައް. ނަމަވެސް މީ އެގްޒޯސްޓިވް ލިސްޓެއް ނޫން އެ ހުށަހަޅަނީ. އޭގެ ބައެއް އައިޑިއާތައް އެއީ، އޭގެން އައިޑިއާ ނަގާފަ އޭގެ މައްޗަށް ބިލްޑް ވެސް ކުރެވިދާނެ އަދި އެހެން ނޫން، އެހެން އައިޑިއާތައް ވެސް ހުށަހެޅިދާނެ. ދެން ތީމެއް ބޭނުން ކުރެވޭނެ ތިން ގޮތަށް އަޅުގަނޑުމެން ކަނޑައަޅާފަވާނެ. އެއީ ތިން ގޮތަކީ ކޮންމެ ނޫޓަކަށް ވަކި ތީމެއް ހުރުން. އޭގެ މާނައަކީ 10 ރުފިޔާގެ އެއް ތީމެއް، 5 ރުފިޔާގެ ތީމެއް، 20 ރުފިޔާގެ ތީމެއް އެގޮތަށް އެ ތީމަކަށް އެ ނޫޓު އިންނަން ވާނެ. އަނެއް ގޮތަކީ ނޫޓުގެ މޫނުމަތި ވަކި ތީމަކަށް އަދި ފަހަތް ވަކި ތީމަކަށް ހުރުން. ދެން ތިންވަނަ ގޮތަކީ މުޅި ނޫޓް ސީރީސް ވަކި ތީމަކަށް ފޮލޯ ކުރުން. އެހެން މި ތިން ގޮތުން ކުރެ ކޮންމެ ގޮތެއް ވެސް ޗޫޒް ކުރެވިދާނެ ކޮންސެޕްޓް ހުށަހަޅާއިރު. ދެން ދެވަނަ ހުށަހަޅަން ޖެހޭ އެއްޗަކީ މި ޕޯޓްފޯލިއޯއެއް. ޕޯޓްފޯލިއޯ ތިބޭފުޅުން ހުށަހަޅާނީ ތިބޭފުޅުންގެ ކުރިން ކޮށްފައި މަސައްކަތްތައް މިކަމާ ގުޅޭ. މިސާލަކަށް ތިބޭފުޅުން ހުށަހަޅާ ކޮންސެޕްޓަކީ ލައިން އާޓް ބޭނުންކޮށްގެން ހަދާ ކޮންސެޕްޓެއް ވެއްޖެ، ލައިން އާޓާ ގުޅޭ ތިބޭފުޅުން ކުރިން ކުރައްވާފަ މަސައްކަތްތައް ހުށަހެޅިދާނެ ޕޯޓްފޯލިއޯގަ. ދެން މީގަ ހިމެނޭނީ 15 މަސައްކަތް ކުރިން ކޮށްފައި. އެންމެ ރަނގަޅު 15 މަސައްކަތް މީގަ ހިމަނާލެވިދާނެ. އަދި ގްރޫޕެއް ގޮތަށް ހުށަހަޅަންޏާ ކޮންމެ ބޭފުޅެއްގެ ޕޯޓްފޯލިއޯ ވަކިން ވެސް ހުށަހެޅުމުގެ ފުރުސަތު އޮންނާނެ. ދެން ހަމަ ކުރިން ހުށަހެޅި ފަދައިން ޕްރޮޕޯސަލް ފޯމަކާ އިގުރާރު ފޯމެއް ހުށަހަޅަން ޖެހޭނެ މި ފަހަރުވެސް. ދެން މި ޕްރޮސެސް ކުރިއަށް ދާގޮތް އަޅުގަނޑު ކިޔާދޭނަން އަދި މި އެހެން ކަންތަކުގެ ތަފްސީލް ދިޔުމުގެ ކުރިން. ފުރަތަމަ އަޅުގަނޑުމެން 10 ނޮވެމްބަރުގަ ހުޅުވާލި، އާ ގައިޑްލައިން ހުޅުވާ ޕަބްލިޝް ކޮށްފައި އަޅުގަނޑު ވެބްސައިޓްގަ. ދެން މީގެ ޑެޑްލައިނަކަށް އިންނާނެ 30th ނޮވެމްބަރ އިންނާނެ. އޭގެ މާނައަކީ ތިބޭފުޅުން ލިބިވަޑައިގަންނަވާނެ 21 ޑޭސް މުޅި ކޮންސެޕްޓް ކޮމްޕްލީޓް ކޮށްފަ މިކޮޅަށް ހުށަހަޅަން. ދެން އެއަށްފަހު އަޅުގަނޑުމެން ހަތަރުވަނަ މި ޑިސެމްބަރ 4ގަ މިކޮޅުން ޝޯޓް ލިސްޓް ކުރާނެ އެ ޕްރޮޕޯސަލްތަކުގެ ތެރެއިން ހަ ޕްރޮޕޯސަލް ޝޯޓް ލިސްޓް ކޮށްފަ އެ ފަރާތްތަކަށް މިކޮޅުން އަންގާނެ އެ ފަރާތުގެ ކޮންސެޕްޓް ޝޯޓް ލިސްޓް ކުރާނެ ވާހަކަ. އޭގެ މާނައަކީ ތިބޭފުޅުން ހަތްވަނަ ދުވަހު މިކޮޅު އެޑްވައިޒަރީ ކޮމިޓީއަށް ޕްރެޒެންޓް ކޮށްދެއްވަން ޖެހޭނެ ތިބޭފުޅުން ކޮންސެޕްޓް. މި ޕްރެޒެންޓޭޝަންގެ ބޭނުމަކީ އެ ކޮންސެޕްޓަކާ މެދު އެޑްވައިޒަރީ ކޮމިޓީން އުފެދިފަ ހުރި ސުވާލުތައް އަހާ އަދި އޭގެ ކިހާ ވަރަކަށްތޯ ތިބޭފުޅުން ރިސާޗް ކުރައްވާފަ އޮތީ ބަލާ އޭގެ އިތުރަށް އިންޑެޕްތަށް ވާހަކަ ދެއްކުން އެ ޕްރޮޕޯސަލް ހުށަހެޅި ފަރާތަކަށް. ދެން އޭގެ އަނެއް ދުވަހު އަޅުގަނޑު މި ޓާގެޓް ކުރަނީ އޭގެ ތެރެއިން ތިން ޕްރޮޕޯސަލް ހޮވާފަ އިއުލާން ކުރުމަށް. އެހެން މި ތިން ޕްރޮޕޯސަލް ހުށަހެޅި ފަރާތަކުން އަނެއް މުޅި ސީރީސް ކޮމްޕްލީޓް ކުރާނެ. އެހެން މުޅި ސީރީސް ކޮމްޕްލީޓް ކޮށްފަ ހުށަހަޅަން މިކޮޅަށް މި އިންނަނީ 4th ޖެނުއަރީގަ. އެހެން އޭގެ މާނައަކީ މުޅި ސީރީސް ކޮމްޕްލީޓް ކުރުމަށް 28 ޑޭސް އެ ތިން ފަރާތަށް ލިބިވަޑައިގަންނަވާނެ. ދެން އެ 28 ޑޭސް ތެރޭގަ ވޯކް ކުރާނީ، ތިބޭފުޅުން ވޯކް ކުރައްވާ، އެ ތިން ފަރާތުން ވޯކް ކުރައްވާނީ އެމްއެމްއޭ އާ އެއްކޮށް އަދި ޑިލާރުގެ ގައިޑެންސް ލިބިވަޑައިގަންނަވާނެ އެ ވޯކް ކުރަމުން ދާއިރު، އަނެއް އެ ފަރުމާ ކުރުމާ ބެހޭ ގޮތުން. ދެން އެހެން އަނެއް މިކޮޅުން މި ދިވެހިރާއްޖޭގެ ނޫޓުގަ ހިމަނާނެ ކުރެހުންތައް ހަތްވަނަ ދުވަހު މިކޮޅުން ހޮވާނެ ކަމަށް އަޅުގަނޑު މި ޓާގެޓް ކުރަނީ. ދެން މީގެ ސްޓްރެސް ކޮށްލަން ބޭނުންވާ ޕޮއިންޓަކީ، މިހާރު ތިބޭފުޅުންނަށް އިން އަނެއް ކުރެހުން މި ކޮންސެޕްޓް ހުށަހަޅަން އިން ޑެޑްލައިން 30th ނޮވެމްބަރ ނޫން ހުރިހާ ދުވަހަކީ މި ޓެންޓޭޓިވް ޑޭޓްސް މީގަ މިހިރީ. އެކަމަކު އަޅުގަނޑު މިކޮޅުން ވީހާވެސް ބޮޑަށް މަސައްކަތް ކުރާނެ މި ޑޭޓްތަކަށް އަޅުގަނޑުމެންނަށް މި ކަންތައްތައް ކުރެވޭތޯ، މި އެޗީވް ކުރެވޭތޯ. އެކަމަކު ނުވެއްޖެ ހާލަތެއްގަ އަޅުގަނޑުމެން ޖެހެނީ ކޮންމެސް ވަރަކަށް މި ޑޭޓްތަކަށް ބަދަލެއް ގެންނަން. ދެން އިވެލުއޭޝަން ޕްރޮޕޯސަލް، ކޮންސެޕްޓް ނުވަތަ ޕްރޮޕޯސަލް އިވެލުއޭޓް ކުރުމުގަ އަޅުގަނޑު މި ބަލަނީ ދެ ކަމަކަށް މައިގަނޑު. އެއީ ޕޯޓްފޯލިއޯއަށާ އަދި ކޮންސެޕްޓްގެ ފުރިހަމަކަން މި ބަލަނީ. ކޮންސެޕްޓްގެ ފުރިހަމަކަން ބަލާއިރު އަޅުގަނޑު ބަލާނީ އެ ކޮންސެޕްޓެއް ހެދުމުގަ ކިހާ ވަރެއްގެ ރިސާޗެއް ކޮށްފަ އެބައޮތްތޯޔާ އަދި އެ ކޮންސެޕްޓްގެ ހިމަނާފައިވާ އެލިމެންޓްތަކަށް ބަލާލާ އެ ނޫން އޭގަ ކުރެހުމަށް ބަލާފަ އަޅުގަނޑުމެން ނިންމާނީ އެ މި ކަރަންސީއަކަށް ދިވެހިރާއްޖޭގެ ނޫޓް ފައިސާގެ ހިމަނަން ރަނގަޅު އަނެއް ކޮންސެޕްޓެއްތޯ އެ. ދެން އޭގެ އިތުރަށް އަޅުގަނޑު ބަލާނަން ކިހާ ވަރަކަށް ރިޕްރެޒެންޓް ކޮށްދޭތޯ އެ ކޮންސެޕްޓެއް ދިވެހިރާއްޖެ އަދި އެ ދުނިޔޭގެ އެހެން ކަރަންސީތަކާ އަޅާ ބަލާ ކިހާ ޔުނީކް ކޮންސެޕްޓެއްތޯ ބަލާލާނަން އަޅުގަނޑުމެން. ދެން މީގެ އިތުރަށް އަޅުގަނޑުމެން ބަލަން އަނެއް ޕޯޓްފޯލިއޯ ފުދޭވަރަކަށް ބޮޑަށް ބަލާނަން. އެ އަޅުގަނޑުމެން މިފަހަރު ކޮންސެޕްޓް ލިބޭއިރު މުޅި ނޫޓް ސީރީސް ކޮމްޕްލީޓް ވެފަ ނޯންނާތީ އަޅުގަނޑުމެން ޖެހޭ އަނެއް ބަލަން އެ ހުށަހެޅި ފަރާތަކަށް އަނެއް އެ ކޮމްޕްލީޓް ކުރުމުގެ އަނެއް ސްކިލްސް ނޫން ޓެލެންޓް އެބަހުރިތޯ. އެހެން އަޅުގަނޑުމެން ފުދޭވަރަކަށް ބޮޑަށް ބަލާނަން މިފަހަރު އަނެއް ޕޯޓްފޯލިއޯއެއް ތިބޭފުޅުން ހުށަހަޅުއްވާ. މިފަހަރު އަޅުގަނޑުމެން އަނެއް ރިވޯޑަކަށް މި އަނެއް މި ނިންމާފަ ވަނީ 4 ލައްކަ ރުފިޔާ. އެއީ އަނެއް ވިނިން ކޮންސެޕްޓަކަށް. ދެން އޭގެ އިތުރަށް މިކޮޅުން ރަން 15 ނޫޓް ސީރީސްގެ ސްޕެޝަލް އަނެއް ނޯޓްސް ނުވަތަ މި ހާއްސަ ނޫޓްތަކެއް އެރުވޭނެ ތިބޭފުޅުންނަށް. ދެން އޭގެ އިތުރަށް ކުރިން އަނެއް އަޅުގަނޑު ބުނެދެންތޯ ހޮވޭނެ ތިން ފަރާތެއް މުޅި ނޫޓް ސީރީސް ކޮމްޕްލީޓް ކުރަން މަސައްކަތް ކުރާނެ ވާހަކަ. އެ ތިން ފަރާތަށް އަޅުގަނޑުމެން ލެޓަރ އޮފް ކޮމެންޑޭޝަން އާއެކު އަދި ހާއްސަ ނޫޓްތަކެއް ރަން 15 ސީރީސް އަރުވާނަން. އަދި އޭގެ އިތުރަށް އެބޭފުޅުންގެ އެ ނިންމާފަ ހުރި ކުރެހުންތައް، މުޅި ސީރީސްގެ ނިންމާފަ ހުރި ކުރެހުންތައް އަޅުގަނޑުމެން އެގްޒިބިޝަންއެއް ހުޅުވާލާނަން. ދެން މީގަ އަނެއް ތިބޭފުޅުން ކޮންސެޕްޓް ހެދުމުގަ ވިސްނަންޖެހޭ ބައެއް ކަންތައް އަޅުގަނޑުމެން އެކުލަވާލި މި ޕްރެޒެންޓޭޝަން މިފަހަރު އެއީ މިފަހަރު އަޅުގަނޑުމެންނަށް ލިބުނު ކުރެހުންތަކަށް ބަލާފަ. އެހެންމަ މި ތިބޭފުޅުން މިފަހަރު ކުރައްސަވާއިރު، ކޮންސެޕްޓް އެކުލަވާލާއިރު ވިސްނަންވީ ތިބޭފުޅުން ކޮންސެޕްޓް އެކުލަވުމަށް ދިވެހިރާއްޖޭގެ ހަ ނޫޓަށް އަދި އޭގެ އިތުރަށް ކޮމެމޮރޭޓިވް ނޫޓަށް. ދެން ހަ ނޫޓަށް ކޮންސެޕްޓް އެކުލަވާއިރު ފުދޭވަރަކަށް ބޮޑަށް އެބަ ބަލަންޖެހޭ އަނެއް މި ދިވެހިރާއްޖޭގެ މި ކަރަންސީއަކީ އަބަދުވެސް އެންމެ ބޭނުންކުރާ ފުދޭވަރަކަށް ގިނަ މީހުންނަށް ފެންނާނެ ކަރަންސީއެއްކަން. އެހެންމަ އެކަން ކޮންމެސް ވަރަކަށް ކޮންސިޑަރ ކޮށްފަ މި ކަރަންސީ ޑިޒައިން ކުރަންވީ، ކޮންސެޕްޓް ޑިޒައިން ކުރަންވީ. ދެން މީގަ އަނެއް ތިން ކަންތައް އަޅުގަނޑު މައިގަނޑު ގޮތެއްގަ ބަލާލާނެ ކަރަންސީ ޑިޒައިން ކުރުމުގަ އާންމުކޮށް ބަލާ. ދެން ނަމަވެސް މީ ހަމައެކަނި ބަލާ ކަންތައްތަކެއް ނޫން، މީގެ އިތުރަށް ހުންނަ ކަންތައްތައް. ދެން މީ އަޅުގަނޑުމެން މިފަހަރު ލިބުނު އެއްޗެއް ބަލާ ފާހަގަކޮށްލާ ތިން ކަންތައް މީ. އެއީ ކަރަންސީއެއްގެ ރީޑަބިލިޓީ ނުވަތަ އެ ލިޔެފަ ހުންނަ އެއްޗެއް ފަސޭހައިން ކިޔުން. ދެން އަދި ކުލަ ބޭނުންކޮށްގެން ތަފާތު ކުރުން ކަރަންސީން، އަދި އޭގެ އިތުރަށް ތީމަކަށް ފޮލޯ ކުރުން މުޅި އޭތި. ރީޑަބިލިޓީ މި ޕޮއިންޓްގަ މި ބައެއް ކަރަންސީތަކުގެ ޑިޒައިންގަ އަނެއް ޑިނޯމިނޭޝަން ރަނގަޅަށް ފާހަގަނުވުމާ އަދި އޭގެ މޫނުމަތީ ލިޔެފަ ލިޔުންތައް ރަނގަޅަށް ފާހަގަނުވުން އަޅުގަނޑު ފާހަގަކުރެވުނު. މިގޮތުން އަނެއް އާޓްވޯކް ޓެކްސްޓް ކިޔުމަށް ހުރަހަކަށް ވެގެން ނުވާނެ އޭގެ ކުރެހުމު މޫނުމަތީގަ ހުންނަ. މިސާލަކަށް މި ކަނާތް ފަރާތުން ފެނިވަޑައިގަންނަވަނީ ލަންކާގެ އާ ކަރަންސީ. ދެން މިކޮޅުން ފެނިވަޑައިގަންނަވަނީ އަނެއް ބާމާގެ އާ ކަރަންސީ. ބާމިއުޑާ ދޯ؟ ބާމިއުޑާގެ އާ ކަރަންސީ މިކޮޅު މި ވާތް ފަރާތުން ފެނިވަޑައިގަންނަވަނީ. މީގެ މި ކުރެހުންތައް އަސްލު ސައިޒްގެ ބަލާލީމަ އަޅާގަންނަ ކިޔުން، ލިޔެފަ ޓެކްސްޓް ކިޔުމަށް ހުރަހަކަށް ނުވޭކަން މި އަނެއް މީގެ ޑިޒައިންތަކެއް. މިސާލަކަށް މީގެ ޓެކްސްޓް ޑިޒައިން ތެރެއަށް ވަދެފަ އިނަސް އެ އަސްލު ސައިޒްގެ ބަލާލީމަ އެނގޭނެ ފުދޭވަރަކަށް ފަސޭހައިން ކިޔާލެވޭނެ އޭގެ ލިޔެފަ ހުންނަ އެއްޗެއް. ދެން މީ ފުދޭވަރަކަށް މަޝްހޫރު ކަރަންސީ ވަރަށް ފަހުން މި ޑިޒައިން ފާސްވެފަ މި ނޯވޭ ކަރަންސީގެ ޑިޒައިން މި. މި ނޯވޭ ކަރަންސީ ފުދޭވަރަކަށް މަޝްހޫރު ވެގެން ދިޔަ ސަބަބަކީ މި ފުދޭވަރަކަށް ރީއްޗަށް ދުނިޔޭގެ އެހެން ކަރަންސީތަކާ އަޅާބަލާ ފުދޭވަރަކަށް ރީއްޗަށް ޑިޒައިން ކުރެފާ ކަރަންސީ. އަދި މީގެ ލިޔުންތަކާ އަދި އެލިމެންޓްސްތައް ފުދޭވަރަކަށް ރަނގަޅަށް ލޭއައުޓް ކޮށްފަ ވަރަށް ރީޑަބިލިޓީއާ މީގެ އެހެން ކަރަންސީގެ ހުންނަން ޖެހޭ ފީޗާސްތައް ފުދޭވަރަކަށް ރަނގަޅަށް އެކުލަވާލެވިފަ މި ކަރަންސީގެ ވަނީ. ދެން މީގަ އަދި ފާހަގަކޮށްލަން އަޅުގަނޑު ބޭނުންވާ ޕޮއިންޓަކީ، މި ޑިޒައިން ކުރާއިރު ވިސްނަން ޖެހޭ ރާއްޖޭގެ ޕޮޕިއުލޭޝަން، ރާއްޖޭގެ އާންމުކޮށް ކަރަންސީ ބޭނުންކުރާ ފަރާތްތަކަށް އެކްސެޕްޓެބަލްލީ ކޮން ފޯމެއްގެ އާޓެއްތޯ. މިސާލަކަށް މި ކަރަންސީ ބަލަންޏާ ވަރަށް މަޝްހޫރު ވެގެން ދިޔަ ކަރަންސީއަކަށް ވިޔަސް މީގެ ބޭނުންކޮށްފަ މި ޕިކްސެލޭޓެޑް އާޓަކީ ރާއްޖެއަށް އެންމެ އެކަށީގެންވާ ކަރަންސީ އާޓް ފޯމެއްތޯ ވެސް ވިސްނަން އެބަ ޖެހޭ. އެގޮތުން ތިބޭފުޅުންގެ ޑިސިޝަންއެއް އެއީ ކޮން ފޯމް އޮފް އާޓް، ކޮން ސްޓައިލެއްތޯ ރާއްޖޭ ބޭފުޅުން، ރާއްޖޭގެ އެ މީހުންނަށް އެންމެ ބަލައިގަނެވޭނެ. ދެން ދެވަނަ ކަމަކަށް އަނެއް ކަރަންސީގެ ބަލާލާ ދެވަނަ ކަމަކީ ޑިޒައިން ކުރުމުގަ ކުލަ ބޭނުންކޮށްގެން ތަފާތު ކުރުން ނޯޓްތައް. ކުލަ ފުދޭވަރަކަށް ޕްރޮމިނެންޓްކޮށް މިހާރު ފަހުން ނިކުންނަ ކަރަންސީތަކުން ވަރަށް ޕްރޮމިނެންޓްކޮށް ކުރީގެ ކަރަންސީތަކުގަ ފަނޑުކޮށް ހުންނާނެ ކުލަތައް ބޭނުންކޮށްފަ. ނަމަވެސް މިހާރު ސްޓައިލަކީ ނުވަތަ މިހާރު އައިޑިއާއަކީ ތަންކޮޅެއް ވައިބްރަންޓްކޮށް، ގަދަކޮށް ކުލަތައް ހުރުން ނުވަތަ އެ ތަފާތު ކުރެވޭ ގޮތަށް އެޖްގަ ކުލަ ގަދަކޮށް ބޭންދުން. މީގެ ބޭނުމަކީ މިސާލަކަށް މިހާރު ކަރަންސީ ބަލާފިނަމަ، ހުރިހާ ނޯޓެއް މިހެން ޖައްސާފަ އިންނައިރު މަތީ ފަށަށް ބަލައިގެން ވަރަށް އުނދަގޫވާނެ ފާހަގަކުރަން ކޮން ނޯޓެއްކަން އެއީ. އަނެއް މީގެ ބޭނުމަކީ ވޮލެޓުގަ އިންނައިރު ނޯޓްތައް ނުހާވާ، ނުވަތަ ބަންޑަލްގަ އިންނަ ނޯޓްތައް ނުހާވާ ކޮން ނޯޓްތަކެއްކަން އޭގަ ހުރި ފަސޭހައިން ދެނެގަތުން. ދެން މި ފަހުން ޑިޒައިން ކޮށްފައި ނޯޓަކަށް ބަލަންޏާ، މި ސްވިޓްޒަލޭންޑްގެ ނޯޓް ކަރަންސީ. މިއަށް ބަލާ ފުދޭވަރަކަށް ރީއްޗަށް އެނގޭނެ ކޮން ނޯޓެއްކަން އޭތި އޭގެ އެޖަށް ބަލާލާފަ. އެހެން މިކަހަލަ ވަރަށް ބައިވަރު ފީޗާސްތައް ހުންނާނެ މި ކަރަންސީގެ ކޮންސެޕްޓް ޑިޒައިން ކުރާ ބަލަން ޖެހޭ. ދެން ތިންވަނަ ކަމަކީ ވަކި ތީމަކަށް ފޮލޯ ކުރުން ކޮންސިސްޓެންޓްލީ. އަޅުގަނޑު މިފަހަރު ފާހަގަކުރަން އެއްކަމަކީ ބައެއް ބޭފުޅުން ކުރެހުން ކިތަންމެ ފުރިހަމަ ކަމުގައި ވިޔަސް ކޮންސެޕްޓް އަކަށް އެހާ ބޮޑަށް ފޮލޯ ނުކުރެވި ހުރިކަން. މިސާލަކަށް ބުނަންޏާ އެއް ނޯޓެއްގެ އެއް ފޭސްއަށް މަސްވެރިކަމާ، ކޮންސްޓްރަކްޝަންއާ، ދަނޑުވެރިކަމާ ހުރިހާ ކަމެއް ގެންނަން ވެއްޖެކަށް އެހާ ރީއްޗަކަށް އެ ނޯޓުން ކޮންވޭ ކޮށްދޭން އުޅޭ މެސެޖެއް ކޮންވޭ ނުކޮށްދެވޭ. އަދި އޭގެ އިތުރަށް އެ ފުދޭވަރަކަށް ބޮޑަށް އެ ނޯޓްގެ އަނެއް މޫނުމަތި އެއްޗެހި ގިނަވެގެން ހަޑިވެގެން ދާނެ. އެހެންވީމަ މި އާންމުކޮށް ނޯޓެއް ޑިޒައިން ކުރާއިރު ކުރިން ބުނެވުނު ތިން ގޮތުން ކުރެ ކޮންމެސް އެއްގޮތަކަށް ފޮލޯ ކުރާނެ މި ތީމަކަށް. ދެން މި ތީމަކަށް ބަލާއިރު އަނެއް މި ނޯވޭ ސީރީޒްގެ ތީމަކަށް ނެގިފައި އިނީ ދަ ސީ. ދަ ސީއަކީ ދަ ސީ ރިޕްރެޒެންޓް ކުރުމަށް އެބޭފުޅުން ނަގާފަ ހުރި އެލިމެންޓްތަކަކީ ވަރަށް ޕްރޮމިނެންޓް އެލިމެންޓްތަކެއް. އަދި ފުދޭވަރަކަށް ރީއްޗަށް އެ ހުރިހާ ނޯޓެއްގެ މޫނުމަތިން ފެނިގެންދާނެ. އެހެންވީމަ އިތުރު ސުވާލު އަޅުގަނޑު ހުޅުވާލާނަން މި ގައިޑްލައިންއާ ބެހޭ ގޮތުން. މި ނޯވޭ އަނެއް ކުރާ، ކަރަންސީ ކުރަން ކިޔާ 30 ދުވަސް ތެރޭ ކުރާ މީ. ނޯ. އަނެއް ނޯވޭ ކަރަންސީ ކުރަހަން ދިޔަވަރަށް އަޅުގަނޑުމެން ބަލަން. އެކަމަކު އަޅުގަނޑު މިހާރު ޓައިމްލައިނަކަށް ފޮލޯ ކުރާތީވެ، އަޅުގަނޑުމެން މިގޮތަށް މި ހުޅުވާލީ ވަކި ފޭސްތަކަކަށް ބަހައިގެން. އެހެން ފުރަތަމަ ފޭސް އަޅުގަނޑުމެން މިކޮޅުން ބެލީ ތިބޭފުޅުންނަށް އަނެއް އަޅުގަނޑުމެން ރިސާޗް ކުރުމަށް ހެޑް ސްޓާޓެއް ދީފަ، އަދި މިކޮޅުން އެ ތަންކޮޅު ރަނގަޅަށް އަނެއް އަޅުގަނޑުމެން މިހާރު މިގޮތަށް މީތި އަނެއް ފެސިލިޓޭޓް ކޮށްދެވިއްޖެޔާ، ސްމޫތުކޮށް ގެންދެވޭނެކަން މި ޓައިމް ފްރޭމް ތެރޭގަ. އެހެންވީމަ ފުރަތަމަ އަޅުގަނޑު މި ބަލަނީ ތިބޭފުޅުން ކޮންސެޕްޓަށް ވިޔަސް ބޮޑަށް ފޯކަސް ކުރުން، އާޓް ވޯކަށް ފޯކަސް ނުކޮށް. އާޓް ވޯކަށް ހަމަ ހަމައެކަނި މި ސްޓޭޖްގަ ބޭނުންވާނީ ކުރިމައްޗާ ފަހަތުގެ އާޓް ވޯކް އެކަނި. އެހެންވެގެން އަޅުގަނޑުމެން އެންމެ ކޮންސެޕްޓަކަށް މި ފަހަރު ނެރޯ ކޮށްލީ ކޮންމެ ބޭފުޅުން ހުށަހަޅަން. އޭރު އެ ބޭފުޅަކަށް އެ ކޮންސެޕްޓަށް ވީހާވެސް ބޮޑަށް ކޮންސެންޓްރޭޓް ކޮށްގެން، ފޯކަސް ކޮށްގެން މިކޮޅަށް ހުށަހެޅުން އަޅުގަނޑުމެން އިސްކަން ދީފަ މި އިންނަނީ. އެހެންވީމަ އަޅުގަނޑު ބަލަނީ ފުދޭވަރަކަށް ރަނގަޅު ކޮންސެޕްޓްތަކެއް މިފަހަރު ލިބޭނެ ކަމަށް. ދެން އޭގެ މައްޗަށް ބޭސްކޮށް އަޅުގަނޑު މި ބަލަނީ ތިބޭފުޅުންނާ އެމްއެމްއޭއާ ވެގެން އަދި ޑިލާރު ގައިޑެންސާ އެއްކޮށް އަޅުގަނޑު މި ޓައިމް ފްރޭމް ތެރޭގަ ހަމަ ފުދޭވަރަކަށް ރަނގަޅު އަނެއް އާޓް ވޯކެއް ނުވަތަ ކޮންސެޕްޓެއް ނެރެވޭނެ ކަމަށް ބަލަނީ. ޔެސް. ތިބޭފުޅުން 30th ނިމިގެން ވާހަކަ. މި ތިން ދުވަސް ގާތްގަނޑަކަށް މި ލިބެނީ އިވެލުއޭޓް ކުރަން. ދެން ކޮންމެ މީހަކު ލިޔެ ގާތްގަނޑަކަށް 10 ޕޭޖުގެ ކޮންސެޕްޓް. އަޅުގަނޑު ސުވާލަކީ، 72 ގަޑިއިރު ތެރޭގަ އެ އިވެލުއޭޓް ކޮށް ނިމޭނެތޯ އެ 10 ގަނޑު ކޮންމެ ޖޫރީގެ ކޮންމެ ބޭފުޅަކު ކިޔާ ވަރަށް ކުޑަ ވަގުތު. އަޅުގަނޑުމެން ހަމަ ކޮންމެ ކޮންސެޕްޓަކަށް ޑިއުވާ ޓައިމް ދީގެން އަޅުގަނޑުމެން މިކޮޅުން ހަމަ އިވެލުއޭޓް ކުރާނީ. ދެން އަޅުގަނޑުމެން 72 ގަޑި ތެރޭ ނުވެއްޖެޔާ، އަޅުގަނޑު ކުރިން ބުނިހެން މި ޑޭޓް އަޅުގަނޑުމެން ފަސް ކުރާނަން. މި ޓެންޓޭޓިވް ޑޭޓްސް މިހާރު މީގަ މިއިނދީ. އަޅުގަނޑު މިހާރު މި ޓައިމް ލައިނަށް ފިޓްވާ ގޮތަށް ހަދާފަ މި ދެން ކަމަކު ވެސް އަޅުގަނޑުމެން އެއްވެސް ކޮންސެޕްޓެއް ނުކިޔާ މަތިމަތިން ބަލާފަ ދެން ނުކުރާނަން. އަޅުގަނޑު ހަމަ އެއަށް ދޭންޖެހޭ ޑިއު ޓައިމް ދީފަ ކިޔާފަ ނުވަންޏާ އަޅުގަނޑުމެން މި ޑޭޓްތައް ފަހަތަށް ޖައްސާނެ. އެހެންވެ އަޅުގަނޑު ކުރިން ޓެންޓޭޓިވް ޑޭޓްސް އެއް މި ބުނެލީ މީގަ މިހިރީ. އިތުރު ސުވާލު؟ ދެކޮޅުން ސުވާލަކީ. ކުރެހުމުގެ މިސާލަކަށް މަޅާ އެއްޗެހި ތެރޭގަ ދޯ. އަނެއް ކުރިން ބެލިއިރު އިންނަނީ އެއްވެސް ސޫރައެއް އެއްޗެއް ނުކުރެވޭނެ. މިކަހަލަ އެއްޗެހިތަކެއް އައިސް ދިވެހިންގެ ކަލްޗަރ މިޖެހެނީ އެކަހަލަ އެއްޗެހި ދިވެހިން ނުލާ ދިވެހިންގެ ކަލްޗަރ ގެނެސްދޭނެ ގޮތެއް ވަރަށް އުނދަގޫވާނެ. އެކަހަލަ ޑީޓެއިލް ދެވެން. އަނެއް އަޅުގަނޑުމެން ކުރިން ވެސް ދަންނަވާފަ އިންނާނެ ޕޯޓްރޭޓްސްއަކީ މިސާލަކަށް މިހާ ދިރިހުރި ނުވަތަ ނެތް ބޭފުޅެއްގެ ސީދާ ވަކި ބޭފުޅެއް ޓާގެޓް ކޮށްފަ ނުކުރެހޭނެޔޭ. މިސާލަކަށް ދަންނަވަންޏާމު، ޔޫއެސް ޑޮލަރގެ ހުންނަ ގޮތަށް އެގޮތަށް ނުކުރެހޭނެ ވާހަކަ. އެކަމް މަންޒަރެއް ދައްކުވައިދިނުމުގެ ގޮތުން މިސާލަކަށް މިހާރުގެ ނޫޓުގެ ހުންނަ ގޮތަށް ފިޝިންއާ ހުރިހާ އެއްޗެއްސެއް އެބަހުރޭ. އެގޮތަށް ދައްކުވައިދޭން މީހުން ގޮތަށް ކުރަހައިގެން ކުރެހިދާނެ. ވަކި ބޭފުޅެއްގެ ސޫރަ ނުކުރެހޭނެ ވާހަކަ ދަންނަވާފަ އިންނާނެ. އާދެ، މަސް އެއްޗެހި ކުރެހޭނެ. ހަމަ ޕޯޓްރޭޓްސް މީހުންގެ ފޮޓޯ ނުކުރެހޭނެ. އަޅުގަނޑު ބުނީ މި ލިޔުމަކަށް ވުރެ އެ އިންފޯގްރެފިކްކޮށް ދިނީމަ ކިހިނެއްތޯ ވާނީ؟ އޭތި ކުރަހާފަ، އެ މުޅި އޭތި އެކަހަލަ އޭގެ މި ޑިސްކްރައިބް ކުރަން. އޭގަ އަނެއް، އޭގަ ހިމެނިދާނެ އަނެއް، މި އޭގަ ހިމެނެންޖެހޭ މަޖުބޫރާ ކޮމްޕޯނެންޓަކީ އަނެއް އެ ޑިސްކްރިޕްޝަން ބޭނުންވާނެ، އެ ކިޔާ ދިނުން މުހިންމުވާނެ. ދެން އޭގެ އިތުރަށް ހަމަ އަނެއް އެންޑް ނޯޓުގެ މޫނުމައްޗަށް ފަހެއް އިންނަންޖެހޭނެ ކުރެވިފަ. ދެން އޭގެ އިތުރަށް އަނެއް އޮޕްޝަނަލްކޮށް ހިމެނިދާނެ އެލިމެންޓްސް ތިބުނާހެން ކިޔާދޭން، އޭގެ ޑީޓެއިލްކޮށް ކިޔާދޭން. ދެން މީގަ އަނެއް މިހާ ކުޑަ ދުވަސްކޮޅު ތެރޭ އަސްލު އެގޮތަށް ކަންނޭނގެ ދެއްތޯ ކުޑަކޮށް. މީ އަޅުގަނޑުމެން އެއްކަލަ ފަސޭހަވެސް ވާނީ މިކޮޅަށް. އެހެންނޫނީ މުޅި އެތި އެކަ އެކްސްޕްލެއިން ކޮށްދޭން އެ ހުރިހާ ކަމެއް ކުރަން ވެސް އަސްލު ތިބޭފުޅުންނަކަށް ވިژުއަލައިޒް ވެސް ނުކުރެވިދާނެ އެކަލަ އަނެއްހެން މި ޓެކްސްޓްކޮށް ދިނަސް ވެސް. ދެން އެހެންވެ ފަސޭހަ ވާނީ މި ކަހަލަ ގޮތަކަށް ކަންނޭނގެ. ކޮންމެހެން 10 ގަނޑު އަނެއް ފުރާ މިކޮޅަށް ފޮނުވާކަށް ނުޖެހޭ. 10 ގަނޑު ދީފަ އިނދެ މެކްސިމަމް ލިމިޓެއް ގޮތަށް. ފޮރ އެގްޒާމްޕަލް، މިހާރު މި ނަގަނީ 100 ރުފިޔާ ނޯޓެއް ނުވަތަ 500 ރުފިޔާ ނޯޓެއް ނަގާ ފްރަންޓާ ބެކްއާ ދެން އަޅުގަނޑުމެން ކޮންސެޕްޓް ހަމަ ކިޔާދެވިދާނެ އޭގެ ލޭބަލް ކޮށްލާ. އޭގެ އިންނާނެ ގޮތާ އެ ބޭނުން ކުރާނެ އެ އެލިމެންޓްސްއާ އެ ހުރިހާ އެއްޗެއް ވަކިން ނަގަ ނަގާފަ ލޭޔަރސް ތަކެއް ހެން އެއް އިމޭޖެއް. އެ ކިހިނެއްތޯ؟ އޭގަ މިހާރު ކޮންސެޕްޓެއް އަޅުގަނޑު ފޯކަސް ކުރާ މުހިންމު އެއް ސަބަބު އެ ތަންކޮޅެއް ތަފްސީލުކޮށް އެނގިވަޑައިގަންނަވާނެ އަޝްރަފްގެ އަނެއް ޕްރެޒެންޓޭޝަން ފަހު. އެ ފުދޭވަރަކަށް ފުންކޮށް ވިސްނާފަ އެ ކޮންސެޕްޓް އެކުލަވާލަން ޖެހޭނެ. އަޅުގަނޑުމެން ބަލާލާފަ އަދި ނުއެއް އެނގޭނެ އެ ކިހިނެއް ވިސްނާފަ ކަމެއް އެލިމެންޓްތައް ނަގާފަ. އޭގަ އަޅުގަނޑުމެން އޭގެ އިންފޯގްރެފިކްސް އިންނާނެ އިނގޭތޯ. އެ ކޮންމެ އެ އެލިމެންޓެއް ކީއް ކުރަންކަން އެ ބޭނުން ކުރަނީ. މިހާރު ބޮއްޔެއް ވެއްޖިއްޔާ ބުނާނެ މި ބޮލި ދޭހަ ކުރަނީ ރާއްޖޭގެ. ކޮންމެ ޕެރެގްރާފް ފޯމަކަށް ވެސް ހުންނާކަށް ނުޖެހޭ. އެހެންވެ އަސްލު މިފަހަރު ޓެމްޕްލޭޓެއް ނެތް. ތިބޭފުޅުން ބޭނުން ގޮތަކަށް މީގަ ބޮޑަށް އަޅުގަނޑުމެން ފޯކަސް ވެސް މި ކުރަން މި ޖެހެނީ ކުރެހުމަށް. އަދި ލިޔާއިރު ވެސް އެއާ އެއްކަ ލިޔުން ވެސް ޑިފިކަލްޓީސް ހުންނާނެ. އޭތި ޑިސްކްރައިބް ކޮށްފަ އޭގަ އެ ރަނގަޅަށް ކިޔާދެވެންޏާ ވައްސޭނެ އިންފޯގްރެފިކްސުން ކިޔާދިނަސް ނުވަތަ ޕެރެގްރާފް ކޮންމެ ހުންނާކަށް ނުޖެހޭ. އެކަމަކު ކިޔާ ދެވެން ޖެހޭނެ ކީއްވެގެން ބޭނުން ކުރޭ އެއްޗެއް. ދެން މީގަ އަސްލު އިންފޯގްރެފިކްސް ކޮންމެސް އޯކޭ ވާނެ. ޔެސް، މީގަ މުހިންމުކަން އަސްލު ބޮޑަށް އަނެއް ވިސްނިވަޑައިގަންނަވާނެ އަޝްރަފްގެ ޕްރެޒެންޓޭޝަން ފަހު އޭގެ ފުދޭވަރަކަށް މިހާރު އަނެއް ކަރެންސީތަކުގެ އިންޓަޕްރިޓޭޝަންސް ދެއްވާނެ ކޮންމެސް ވަރަކަށް. އޭރު ވިސްނިވަޑައިގަންނަވާނެ ކީއްވެގެންކަން މިހާ ބޮޑަށް ފޯކަސް މިކުރަނީ ކޮންސެޕްޓް ކިޔާދިނުމަށް އަސްލު. އެހެން ސުވާލެއް؟ ޕޯޓްފޯލިއޯސް ހުށަހަޅާއިރު ބޭނުން ވިދާޅުވެފަ އޮތީ މި ގްރޫޕެއް ހުށަހަޅާ ކަމަށް ވަންޏާ އިންޑިވިޖުއަލް ޕޯޓްފޯލިއޯސް ހުންނަން ޖެހޭނެ. އެ އިންޑިވިޖުއަލްކޮންތޯ ހުންނަން ޖެހޭނީ، އެހެން ނޫނީ އެ ކުރިން ކުންފުންޏެއް ގޮތުގަ އެހެން ނޫނީ އެހެން ޕްރޮޖެކްޓްސްތަކުގަ އެއްކޮށް މަސައްކަތްކޮށްފަ؟ އަނެއް ކޮންމެ މަޖުބޫރެއް ނޫން އިންޑިވިޖުއަލް ޕޯޓްފޯލިއޯސް ހުށަހެޅުން. އެ އޮޕްޝަން އެގޮތަށް ހެދިދާނެ. ހަމަ މުޅި ޕްރޮޕޯސަލް ދެން އެއް ޕޯޓްފޯލިއޯސް ހަދާފަ ހުށަހެޅިދާނެ. ދެން ތިބުނުއްވީ އަނެއް 30ތް ނިންމަން ޖެހޭ ދޯ. މިހާ ބާކީ އިނީ ގާތްގަނޑަކަށް 12 ވަރަކަށް ޑޭސް ކަންނޭނގެ. ދެން އަސްލު ދެ ދުވަހު މި ޖެހެނީ ނޯޓަކަށް ވަރކް ކުރަން. ދެން ދެ ދުވަސް ނުނިދާ ހުރެގެން ކަންނޭނގެ ވަރކް ކުރަން. އަނެއް އާޓިސްޓުން ތިބެނީ 2 ޑޭސް ވާގެން އެއް ނޯޓަށް 6 އޭޖް ކަންނޭނގެ، ނޯޓްސް ކަންނޭނގެ. ތިބޭފުޅުން ގަބޫލު ކުރެވޭތޯ މި އަސްލު ރަނގަޅު ވަގުތެއްކަން މި ދެވެނީ އަސްލު؟ އަޅުގަނޑުމެން ގަބޫލުކުރަން ފުދޭ ޓައިޓް ޓައިމް ފްރޭމެއް އަޅުގަނޑު މި ދެވެނީ. އެކަމަކު އަނެއް މިހާރު މީގަ އަޅުގަނޑުމެން ރިކުއަރ ނުކުރަން އަނެއް މުޅި ހުރިހާ ނޯޓެއް ކޮމްޕްލީޓް ކުރުމަކަށް. އެންމެ ނޯޓެއް ކޮމްޕްލީޓް ކޮށްފަ، އެންމެ ނޯޓެއްގެ މުޅި ކޮންސެޕްޓެއް ހަދާފަ، އެ ކޮންސެޕްޓް ރިޕްރެޒެންޓް ކުރަން އެންމެ ނޯޓެއް ހުށަހަޅަނީ އަޅުގަނޑުމެންނަށް އޯކޭ، އެކްސެޕްޓެބަލް އަޅުގަނޑުމެންނަށް. ދެން އޭގެ އިތުރަށް މިސާލަކަށް އެ ކޮންސެޕްޓެއް ވިސްނާއިރު ވިސްނާ ގޮތަށް ހުންނާނެ ކޮންމެސް ވަރަކަށް އެހެން ނޯޓްތައް ހުންނާނެ ކިހިނެއް ކަން. މިސާލަކަށް އަޅުގަނޑު ހަދަން ބޭނުންވަނީ މަސްވެރިކަމަށް މުޅި ނޯޓް ސީރީސް. އެހެންވެއްޖެ އަޅުގަނޑު ކޮންސެޕްޓެއް ސިކުނޑީގަ އެކުލަވާލާ އިރު ކޮންމެސް ވަރަކަށް އަޅުގަނޑަށް އެނގޭނެ އެހެން ނޯޓްތަކުގަ ހުންނާނެ ކިހިނެއް ކޯޗެއްކަން. އެހެންވެ އޭއްޗެއް ކިޔާދެވޭނެ. އޭއްޗެއް ނުވެއްޖެ ފުރިހަމަ ވާކަށް، އޭއްޗެއް ހަމަ ސްކެޗެއް ގޮތަށް ކުރަހާލާފަ ކިޔާލެވިދާނެ. އެހެންވެ އަސްލު ހަމަ މިކޮޅުން ރިކުއަރ ކުރަނީ، ރިކުއަރ ވަނީ ބޮޑަށް، ރިކުއަރ ކުރަނީ ބޮޑަށް އެންމެ ނޯޓަކަށް ފޯކަސް ކޮށްފަ ކޮންސެޕްޓާ އެއް ނޯޓަށް ހުށަހެޅުމަށް. އެހެންވީމަ ހަ ނޯޓް އެއްކޮށް ކޮމްޕްލީޓް ކުރަން އެ ހަމަ ހުރިހާ ޑީޓެއިލްއަކަށް ދާކަށް ތިކޮޅުން އަސްލު ފޯކަސް ކުރަން މިކޮޅަކަށް އަނެއް ރެކޮމެންޑެއް ނުކުރަން. އެހެންވީމަ އެއަކަށް ނުވާ، އަދި އިންނަ ލިމިޓޭޝަން ލާފަ އެންމެ ނޯޓެއް ހަމަ މިކޮޅުން ބަލައިގަންނާނީ، އެންމެ ނޯޓެއްގެ ކުރެހުން ބަލައިގަންނާނީ. އެހެންވީމަ ދެ ނޯޓެއްގެ ކުރެހުން މިސާލަކަށް ފުރިހަމަކޮށްފަ ލިޔަސް މިކޮޅުން ބަލާނީ އިވެލުއޭޓް ކުރާނީ އެންމެ ނޯޓެއް ކުރެހުމަށް އެތަނުން. މި ހަމަ ޓައިމް ފްރޭމާ ބެހޭ ގޮތުން އަޅުގަނޑު އެއްޗެއް ދަންނަވާލާނަން އިނގޭތޯ. އަޅުގަނޑަށް ވެސް އިނގޭ ހަމަ ވަރަށް ކުޑަ މުއްދަތެއްކަން މި. އެކަމަކު ހަމަ ތިބޭފުޅުން ވެސް ގަބޫލު ކުރައްވާނެ އަޅުގަނޑުމެން އެންމެންނަކީ ވެސް އެންމެ ފަހު ވަގުތު މަސައްކަތް ކުރާ މީހުން. އެހެންވީމަ އަޅުގަނޑަށް ހަމަ ވަރަށް ޔަގީންކަން އެބައޮތް ތިބޭފުޅުން އެންމެ ފަހު ވަގުތު ވެސް ހަމަ އެންމެ ބެސްޓް ވަރކް ގެންނަވާނެކަން. ގިނަ ޓައިމް ވެސް ދެވިދާނެ. އެކަމު ދެވުނަސް ހަމަ ކޮންމެ މީހަކީ ވެސް އަދި ވަކިން ދިވެހިންނަކީ އެންމެ ފަހު ވަގުތު މަސައްކަތް ކުރާ މީހުން. ދެން އަޅުގަނޑުމެން މިހާރު މި ގަސްތު ކުރަނީ ވަކި ޓައިމް ފްރޭމަކަށް، ވަރަށް ވަރަށް ސްޓްރިކްޓް ޓައިމް ފްރޭމަކަށް މި މަސައްކަތް ކުރަނީ. ފަހުމީ ދައްކަވާލެއްވި ދެއްތޯ އަޅުގަނޑުމެން މި ޖަޖް ކުރަން ނަގާ ޓައިމާ އެވެސް ހަމަ ވަރަށް ދަތިވާނެ. ދެން އެއަށް ކުޑަކޮށް ބަދަލުވެސް ގެންނަން ޖެހިދާނެ އަޅުގަނޑުމެންނަށް މި އެ ވަގުތު ނުވެއްޖެއްޔާ. އެކަމަކު ވެސް އަޅުގަނޑުމެން ވެސް ބަލަނީ އަޅުގަނޑުމެން ހޭލާ ތިބެގެން ވެސް މުޅި ރެޔާ ދުވާ މަސައްކަތް ކޮށްގެން ވެސް އަޅުގަނޑުމެންގެ ފަރާތުން ކުރަން ޖެހޭ ކަންތައްތައް ވެސް ކޮށް ނިންމަން. އެހެންވެ ހަމަ އެގޮތަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ ތިބޭފުޅުންނަކީ ވެސް ހަމަ އެ ކަމެއް ކުރައްވަން ބޭނުންފުޅުވާ ކަމަށް ވަންޏާ ހަމަ ހުރިހާ ޓައިމެއް ވެސް ދެއްވައިގެން ކުރޭ. އަދި ވަކިން މި ކޮންސެޕްޓްގެ ކަންތަކުގަ. އެއީ އަޅުގަނޑަށް، ދެން އަޅުގަނޑަކީ އާޓިސްޓެއް ނޫން. އެކަމަކު އަޅުގަނޑަށް ހީވާ ގޮތުން އަޅުގަނޑަކީ މި އާޓެއް ނޫން. އަޅުގަނޑު މިސާލަކަށް ޕީއެޗްޑީގަ ތީސިސްއެއް ލިޔާ އިރުގަ އަބަދަކު އިނދެގެން ލިޔާނީކީ ނޫން. ތޯޓް ޕްރޮސެސްއެއް ދެއްތޯ އެއީ. އެހެންވީމަ އެހެން ކަމެއް ކުރަން އުޅޭއިރު ވެސް އޭގެ ތޯޓް ޕްރޮސެސް ހަމަ ދާނެ. މިހާރު ވެސް އަޅުގަނޑަށް ޔަގީން ކޮންމެސް ވަރަކަށް ބައްލަވާފަކަން ތިބޭފުޅުން ހުންނާނީ މިއާ ބެހޭ ގޮތުން. އެހެންވެ މިހާރު ވެސް އެ އައިޑިއާސް ހަމަ ޕްރޮސެސް ކުރައްވަން. އެހެންވެ ހަމައެކަނި ތިބޭފުޅުން ވެސް މިއަށް ވަރކް ކުރައްވާނެ ވަގުތަކީ ހަމަ ގޮސް އެ އާޓަށް ބަލައިގެން އެ ވަގުތެއް ނޫން. ހަމަ ކޮންޓިނިއުއަސްލީ މި ދާ ދެން އޮތީ ބާކީ 30 ނޮވެމްބަރާ ހިސާބުން ތިބޭފުޅުން ވަރކް ކުރައްވާނެކަން ހަމަ އަޅުގަނޑަށް ޔަގީން. މިކަހަލަ ދުވަސްވަރެއްގަ ހުވަފެނުން ވެސް އަޅުގަނޑަށް އެނގޭ އެކަން ހަމަ އެކަން. ވާގޮތަކީ އިނގޭ މި ވޯކް އެކަންޏެއް ނޫނޭ. އަޅުގަނޑަށް ވެސް އިނގޭ. ދާނީކީ އާއްމުން ކުރާ މަސައްކަތް ވެސް ހަމަ މީގެ ތެރެއިން ދާނެ. އެހެންވީމަ މިވެސް ބައެއް މީތި ދެން ގެރެންޓީއެއް ނެތް ހޮވޭނެ ކަމެއް ވެސް ދޯ. ކޮންމެސް ބައެއްގެ އެއްޗެއް ހޮވޭ. ހަމަ ހޮވޭ. ކޮންމެސް މީހެއްގެ ހޮވޭ. ތިބޭފުޅަކަށް ވެސް ވެދާނެ. އެންމެން ވެސް މަސައްކަތް ކުރައްވާނެ ދެއްތޯ. އެހެންވީމަ ހަމައެކަނި މިކަމެއް ނޫނޭ. ދެން that is life. އަޅުގަނޑުމެންނަކަށް އެއްކަމެއް ނޫން އޮންނަނީ. ތިބޭފުޅުން މިސާލަކަށް މެޓީރިއަލްއެއް ތިބުނުއްވީ މިސާލަކަށް ފްލިކާ ކާއެއްޗެކޭ ބައެއް ޔޫސް ކުރީ. އަޅުގަނޑުމެން ޖެހޭނެތޯ މިސާލަކަށް މި ރެޑީ ވަންޏާ ރަނގަޅު ޕްރޮޑަކްޓެއް ނެރެން. މިހާރަކު އެކަމަކު ފަހުމީ އެ ވިދާޅުވިހެން ކޮންމެހެނެއް ހުރިހާ އާޓް ޕީސްއެއްގަ ހުންނާނެ، ހުރިހާ ނޫޓެއްގަ ހުންނަ ހުރިހާ ކުރެހުމެއް މައްސަލައަކަށް. އެބަ ޖެހޭދޯ މިއަށް ހޮވެން މަސައްކަތް ކުރަން. އެންމެން ވެސް ބޭނުންވާ އެހެން ރަނގަޅު އެއްޗެއް ކޮމްޕިޓިޝަންއެއް. ސޮބާ އެބުނާ ވާހަކަ ކިބާ މިސާލަކަށް އަޅުގަނޑު މައްސަލައެއްގެ މުބާރާތެއްގަ ބައިވެރި ނުވެ މިކަން ވާނެ ގޮތެއް ނުވާނެ. އެކަމަކު އަސްލު ތެދަށް ބަލާފިއްޔާ މި ވާގޮތަކީ މިކަމުގަ އުޅެން ޖެހޭ 45 ދުވަސް. އެއީ މިހާރު ފަށައިގެން އެ ލިބޭ މަހާ ހިސާބަށް. އެހާ ޓައިމް އެއްކޮށް މިކަމަށް އެބަ ދޭންޖެހޭ. އެހެން ހުރިހާ ކަމަކަށް ގާތް. ވެއްޖެ ކަމަށް ވަންޏާ ޝޯޓް ލިސްޓްވެގެން އަދި ތިން މީހުން އެކީގަ ބައިވެރިވެގެން އެއްމަސް އެއްކޮށް ދާއިރު، ފްރީލާންސްކޮށް މިހެން އުޅޭ ބަޔަކަށް އަސްލު އެހާ ފަސޭހަކަމަކަށް. އާދެ، އެކަމް މި، އަނެއް، އަޅުގަނޑަށް އިނގޭ އަޅުގަނޑުމެން ދޭ ލާރިއަކީ 4 ލައްކައެއް މާ ބޮޑު އެއްޗެއް ނޫން. އެކަމަކު އަސްލުގަ ބަލާއިރު މި ގައުމެއްގެ ކަރަންސީ ދެއްތޯ ޑިޒައިން ކުރައްވަނީ. އެހެންވީމަ ދެން އިނގޭ ދަތިވާނެކަން ވެސް. އެހެންވީމަ ކުރީބައިގަ ރަނގަޅުވާނެ ކަންނޭނގެ ކޮންމެސް ގޮތަކަށް އެރޭންޖް ކުރައްވާ ބޭއްވުން. އަނެއް މި ފައިނަލް ތިން ފަރާތް ކަމަށް ވަންޏާމުން ކިހިނެއްކަން މަސައްކަތް ހަމަޖައްސާނީ. އެއަށް މި ނަގަނީ 1 މަންތް. އެހެންވީމަ، އެ ދުވަސްވަރު ދެން، އަންފޯޗުނޭޓްލީ މިކަހަލަ ކަންތައްތައް ދިމާވާނީ އެހެން ހުރިހާ ކަމެއް ކުރަމުން ކޮންމެސް ކަމެއް ޕްރަޔޮރިޓައިޒް ކުރަން ޖެހޭނެ. ދެން ވަރަށް ދެރަ އިނގޭތޯ ތިބޭފުޅުން ބޭނުންވާ ވަރަށް ޓައިމް ނުދެވޭތީ. އެކަމް އަޅުގަނޑުމެންނަށް ވެސް ހަމަ ދެވެން އޮތް އެންމެ ގިނަ މުއްދަތެއް މި ދެވުނީ. ދެން އަޅުގަނޑުމެން ވެސް ކުރިން ވެސް މަސައްކަތް ކުރީ ތަންކޮޅެއް ގިނަ ޓައިމް ދީގެން ވޭތޯ. އެގޮތަކަށް ވެސް ނުވި. ދެން އަޅުގަނޑުމެން ވެސް ވަކި ޓައިމްތަކެއް އެބަހުރި އަޅުގަނޑުމެން ވެސް ވޯކް ކުރަން. އަޅުގަނޑުމެން އަމިއްލައަކަށް ނޫން މި ޕްރިންޓް މި ކުރަން ޖެހެނީ. ވަކި ބަޔަކާ ހަވާލު ކުރަން ޖެހެނީ. އެއްފަރާތަކަށް ވެސް އެތައް މަސައްކަތްތަކެއް އޮވޭ. އެހެންވީމަ އިނގޭތޯ ހަމަ ވަރަށް ބޮޑަށް ސޮރީ، ބޭނުންވާ ވަރަށް ޓައިމް ނުލިބޭތީ. އެކަމް އަޅުގަނޑަށް ހަމަ ފުލް ކޮންފިޑެންސް އެބައޮތް ތިބޭފުޅުން ހަމަ ކިތަންމެ ކުޑަ މުއްދަތެއްގަ ވެސް ހަމަ ވަރަށް ރަނގަޅު މަސައްކަތް ކުރައްވާނެކަން. ދެން އަޅުގަނޑުގެ ސުވާލަކީ، އަނެއް އެމްއެމްއޭ އިމާރާތް ޑިޒައިން ކުރީ މުބާރާތެއް ބާއްވަންތޯ؟ އެމްއެމްއޭ އިމާރާތަކީ އިމާރާތެއް އިނގޭތޯ. އެކަމަކު، ފަންކްޝަނަލް ޑިޒައިނެއް ނޫން. އާދެ، އެކަމަކު އެމްއެމްއޭ އިމާރާތާ ކަރަންސީއަކާ ދެން ވަރަށް ތަފާތު ދެއްތޯ. އެހެންވީމަ. މިހާރު ވަގުތު ކުޑަކޮށް ހޮވޭ ޑިޒައިނެއް އޭތި މި ލާރިއެއްގަ ބޭނުން ކުރާއިރު، މިސާލަކަށް އެހާ ވަގުތު ކުޑަކޮށް އޭތި ހަދާ ނިމޭއިރު، އޭތި އެކްސެޕްޓް ކުރަންތޯ ފިއުޗަރ އެ ހެދުނީ އެންމެ ރަނގަޅު އެތި ކަމަށް؟ އާދެ، ވަގުތަކާ ކުރާ މަސައްކަތަކާ ހުރިހާ ފަހަރެއްގަ މި ދިމައެއް ނުވާނެ. އޭގެ މާނައަކީ ހަމަ ކޮންމެ އެއްޗެއް ވެސް ރަނގަޅުވާނެ. ނޫން، ނޫން، ކޮންމެ އެއްޗެއް ރަނގަޅުވާނަމަ އަޅުގަނޑުމެން މިފަހަރު އެއްޗެއް ނަގާފަ ހަމަ ނިންމާލީމުސް އިނގޭތޯ. އަޅުގަނޑުމެންނަށް ވެސް ހަމަ ވަރަށް ދަތިވޭ މިގޮތަށް ޓައިމް ދާން. ހަމަ ފުރަތަމައިނު އަޅުގަނޑުމެންނަކަށް ވެސް މީކީއެއް ޕާފެކްޓް ގޮތެއް ނޭނގެ. އަޅުގަނޑަށް ހަމަ މިތާ ހުރެފަ އެމްއެމްއޭ ގަވަރނަރގެ ހައިސިއްޔަތުން މާ ރީއްޗެއް ވެސް ނޫން. އަޅުގަނޑުމެންނަށް އެކަން އަނެއް ކުރަން ބޭނުންވި ގޮތަކަށް ނޫނޭ ކުރެވުނީ. އަޅުގަނޑަށް މާ ފަސޭހަވީސް އެތަނުން ޑިޒައިނެއް ނަގާ ހަމަ މިއޮތީ ކަރަންސީ ގޮތަކޭ ކިޔާފަ ހޮވާލަން. އެކަމަކު ވެސް ހަމަ ވަރަށް ލަދު ގަނެގެން ހުރެވެސް ތިބޭފުޅުން އަރިހުން މާފަށް އެދިފަ އަނެއްކާ އެހެން ގޮތަކަށް މި ހުޅުވާލީ ވެސް ރަނގަޅަށް ކުރެވޭތޯ. އެހެންވީމަ ހުރިހާ ފަރާތްތަކުން ވެސް ހަމަ އެއްބާރުލުން ދެއްވައިފިއްޔާ އަޅުގަނޑަށް ހީވަނީ ރަނގަޅަށް ކުރެވޭނެހެން. ހަމަ ޓައިމް އަބަދުވެސް ލިމިޓެޑް ވާނެ. އެއް އަހަރު ލިބުނަސް، 2 މަސް ލިބުނަސް، ހަފްތާއެއް ލިބުނަސް، އެކަމެއް ކުރަން ގަސްތުކޮށްގެން ރަނގަޅަށް ކޮށްފިއްޔާ ކުރެވިދާނެ. ދެން ހުޅުވި އަނެއް ޕޯޓްފޯލިއޯގެ ވާހަކަ އިނގޭތޯ. މިސާލަކަށް ރޫޓުގަ މިއޮންނަ ކުރެހުން، މިސާލަކަށް ކަލްޗަރ އެއްޗިސް މިކަހަލަ އެއްޗިހި ކުރާ މި ޕޯޓްފޯލިއޯ ވަރަށް ބޮޑަށް ބަލާނެ، އިސްކަން ދޭނެ. މިކަހަލަ އަނެއް ކުރެހުން ކުރާ ވުރެ ވިޔަކަށް އިސްކަން ދޭނެ. މިސާލަކަށް އާޓިސްޓުން ތެރޭ އުޅެދާނެ ސީދާ ކަލްޗަރަލް އެއްޗިހި މުޅި ދިވެހި ވަންތަ އެއްޗިހި ކުރާ މީހުން. އޭގަ އަނެއް މިސާލަކަށް އަޅުގަނޑު ކުރަހަން ބޭނުން، އަޅުގަނޑު ހުށަހަޅާ ކޮންސެޕްޓަކީ ކަލްޗަރ ބޭސް ވެގެން ކޮންސެޕްޓެއް. ދެން އަޅުގަނޑު ކުރަހާފަ އެންނެ ކަލްޗަރގެ އެއްވެސް އެއްޗެއް ކުރިނެ. އެގޮތަކަށް ނޫން އޭތި އިވެލުއޭޓް ކުރަނީ. އަޅުގަނޑު ބޭނުންކޮށްފަ އިންނަ ކޮންމެސް ފޯމް އޮފް އާޓް ދެއްތޯ އޭގަ. ލައިން އާޓް، އަނެއް ދެން އަނެއް މި ވޯޓަ ކަލާސް ނޫނީ އޮއިލް ޕެއިންޓިން އެކަހަލަ ކޮންމެސް ފޯމް އޮފް އާޓެއް ގޮތަށް ގެންނާނެ. ކޮންމެސް ކޮންސެޕްޓެއް އެޕްލައި ކުރާ އާޓް ފޯމް އިންނާނެތޯ. އެހެންވީމަ އެގޮތަށް ކުރާފަ އިންނާނެތޯ ކުރިން އަޅުގަނޑު އެއްޗެއް. މިސާލަކަށް ލައިން އާޓް ބޭސް ކޮށްފަ އަޅުގަނޑު ހަދަނީ އަނެއް ކަރަންސީ ކޮންސެޕްޓެއް. މި ތީމަކަށް މި ނަގަނީ މަސްވެރިކަން. ޕްރިފަރ ކުރާ ވަރޝަން އަޅުގަނޑުގަ ބުނައްވާ އޭރު އަޅުގަނޑުމެން ޕޯޓްފޯލިއޯގަ އެއްޗެއް ހިމަނާނަ އޭރު މިބުނީ ފަސޭހަވާނެ ތިބޭފުޅުންނަށް ވެސް ޖަޖް ކުރާއިރު މީނަގެ އެބަހުއްޓޭ މިކަހަލަ އެއްޗެއް. ޕްރިފަރ ކުރާ އޭގަ އަޅުގަނޑު ވަކި އަނެއް ސްޓައިލެއް އަނެއް މިކޮޅުން ސްޓޭޓް ނުކުރަން މިއުޅޭ ސަބަބަކީ އަޅުގަނޑު ބޭނުން ލިމިޓް ކުރާކަށް މިހާރު މިހިރި ސްޓައިލެއް ނުވަތަ ވޯޓަ ކަލަރ ސްޓައިލެއް. ދެން އޭގަ އަޅުގަނޑު ބޭނުން ވަނީ ތިކޮޅުން ނިންމަވަން ތިކޮޅުން މިހާރު ތިބޭފުޅުންނަކީ މި ކޮމިއުނިޓީގެ ދިރިއުޅޭ ބޭފުޅުން. އެހެންވީމަ ތިބޭފުޅުންނަށް ކޮންމެސް ވަރެއްގެ އައިޑިއާ ހުންނަ ރާއްޖޭގެ ޖެނެރަލް ޕަބްލިކަށް އެކްސެޕްޓަބަލް ކޮން ފޯމެއްގެ އާޓެއް. އަޅުގަނޑަށް ހިއެއްނުވޭ އަނެއް މި އަޅުގަނޑު ޕާސަނަލީ ހިއެއްނުވޭ މި ދެންމެ ދެއްކި އަނެއް ނޯވޭގެ އަނެއް މި ޕިކްސެލޭޓެޑް އާޓަކީ ރާއްޖޭގެ މާ މަގްބޫލު އެއްޗަކަށް ވެގެންދާނެ. އައި އަޅުގަނޑުމެން ކަހަލަ މީހުންނަށް މަޝްހޫރު ވެސް އެކަމު ޖެނެރަލް ޕަބްލިކް އަޅުގަނޑަށް ހިއެއްނުވޭ މަޝްހޫރު. އެހެން ތިބޭފުޅުން ނަންގަވަންޖެހޭ ޑިސިޝަންއެއް އަސްލު އެއީ ކޮން ފޯމް އޮފް އާޓެއްތޯ ބޮޑަށް އެކްސެޕްޓަބަލް ވާނީ. ދެން އެ ފޯމަކަށް ބާރު ދިނުމުގެ ގޮތުން ތިބޭފުޅުން ޕޯޓްފޯލިއޯ މިކޮޅަށް ހުށަހަޅަނީ. އަދި މިކޮޅުން އަދި އެ ޑިސައިޑް ނުކުރޭ، މި މައުލޫމާތު މިހާރު ޑިސްކަސް ކުރެވޭނެ. ހޮވާ މިސާލަކަށް ބޭފުޅުން، މިސާލަކަށް ކުރެހުމަކަށް މި ޖަޖް ކުރައްވަނީ ކިހާ ވަރެއްގެ ބޭފުޅުންތަކެއްތޯއޭ މިސާލަކަށް ކުރެހުން ހޮވާއިރު، ޖަޖިން ޕެނަލް ވެސް އިންނާނެ ދެއްތޯ؟ ކޮމްޕިޓިޝަން ވެއްޖެއްޔާ އެ ކޮން ބޭފުޅުންނެއްތޯއޭ؟ ޖަޖިން ޕެނަލް އަޅުގަނޑުމެން ފަހުން އިއުލާން ކުރާނަން ޕަބްލިކްލީ. އެހެންވީމަ ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ ކޮން ބޭފުޅުންނެއްކަން ތިބޭފުޅުން ޖަޖިން ޕެނަލް. އަދި އެއް ސުވާލު އަޅުގަނޑު ފުރުސަތު އަރުވާ ނިންމާލާނަން. އަޅުގަނޑު އެއާ ބެހޭގޮތުން އެއްޗެއް ދަންނަވާލަން އިނގޭތޯ. މީގަ ވާގޮތަކީ އާޓިސްޓުން، އެންމެ ރަނގަޅު އާޓިސްޓުން މިތާ ތިއްބެވި. ދެން އަޅުގަނޑުމެން ޖަޖުންނަށް ކޮންބައެއްތޯ އާޓިސްޓުން ނަގާނީ. އެހެންވީމަވެސް ދަތިވޭ. އެކަމަކުވެސް އަޅުގަނޑުމެން ހަމަ ބަލަނީ މީގަ އެންމެ ރަނގަޅު ޖަޖިން ޕެނަލްއެއް ނަގަން. އެހެންވީމަ މާނެ އަޅުގަނޑުމެން ނަގާ ޖަޖިން ޕެނަލްގަ ހުސް އާޓިސްޓުންނެއް ނުތިއްބަވާނެ. އެހެންވެއްޖެއްޔާ އޭގެ ކުރަހާނީ އެންމެ ރަނގަޅު އާޓިސްޓުންނެއް ނޫން ދެއްތޯ. އެހެންވެ އާޓް އިނގޭ ބޭފުޅުން ޖަޖިން ޕެނަލްގަ އުޅުއްވާނެ. މި ކޮންސެޕްޓާ މި އެކި ކަންތައްތަކުން އެކި ގޮތްގޮތަށް ބަލައިގެން މީގަ ހަމަ ކުރިންވެސް ދެންނެވިހެން ހަމައެކަނި އާޓެއްވެސް ނޫން، މި ނޫޓެއް. ނޫޓެއްގަ މި ރައްޔިތުން ބަލައިގަންނާނެ ކަހަލަ ސިފަތަކެއް ހުރިތޯޔާ މި ހުރިހާ ކަމެއްވެސް އެބަ ބަލަންޖެހޭ. އެހެންވެ މި ހުރިހާ ކަމެއް ދެނެގަންނާނެ ޖަޖިން ޕެނަލްއެއް އޮންނާނެ. އެހެންވީމަ މި އާޓިސްޓުން ވެސް ހިމެނޭނެ. އެކަމް މުޅިއަކުންނެއް އާޓިސްޓުންނެއް ނުތިއްބަވާނެ. އަދި ދެ ސުވާލެއް ވެސް. އިވެލުއޭޝަނާ ބެހޭ ސުވާލެއް އިނގޭތޯ. އަނެއް ތިކޮޅު ވިދާޅުވި އޮޕްޝަނަލް ދެ ޕޯޓްފޯލިއޯ، އަނެއްކާ ވިދާޅުވި ފުދޭވަރަކަށް ބެލޭނެ. އަނެއް ޕޯޓްފޯލިއޯ އޮޕްޝަނަލް ނޫން. މާފުކުރާ އަޅުގަނޑު އެހެން ބުނެވުނު ނަމަ، އަނެއް ބުނެފަ ނަމަ، އައި ޕޯޓްފޯލިއޯ ހިމަނަން ޖެހޭނެ މި ފަހަރު ޕްރޮޕޯސަލްގަ. ޕްރޮޕޯސަލް އެއްކޮށް ޕޯޓްފޯލިއޯ ހުށަހަޅަން ޖެހޭނެ. ޕޯޓްފޯލިއޯ އޮޕްޝަނަލް އަޅުގަނޑު އޭރު އަނެއް ބުނީ އަނެއް މިކޮޅު ގްރޫޕެއް ގޮތުން ހުށަހަޅާނަމަ، ކޮންމެ ބޭފުޅެއްގެ ޕޯޓްފޯލިއޯ ވަކިވަކިން ހުށަހެޅުން އޮޕްޝަނަލް އެއް. އެކަމަކު ޕޯޓްފޯލިއޯ ގްރޫޕަކަށް އެއް ޕޯޓްފޯލިއޯ ނުވަތަ ކޮންމެ ބޭފުޅެއްގެ ޕޯޓްފޯލިއޯ ވަކިން ހިމަނަން ޖެހޭނެ. ފުދޭވަރަކަށް ބެލުމަކީ ކިހާ ޕަސެންޓޭޖް ދެކާލުގެ ކްރައިޓީރިއާ ސެޓް ވެފައި؟ އޭތި އަޅުގަނޑުމެން އަނެއް އޭތި އަޅުގަނޑުމެން އަނެއް ބޮޑު ވެއިޓެއް އިންނާނެ އެ ދެ ކެޓަގަރީއެއް އިންނާނެ. އޭތި ޕޯޓްފޯލިއޯއަށާ އަދި އޭގެ އަނެއް ކޮންސެޕްޓް އަޅުގަނޑު ބޭސް ކޮށް ނަގާނެ. އެ މޭޖަރ ވެއިޓް ހަމަ އެ ދެ ކެޓަގަރީ އަޅުގަނޑު ދޭނެ. އަނެއް ފަހު ސުވާލެއް. މީހަކަށް ޝޯޓް ލިސްޓް ވާ ވާހަކަ ދެން ޕްރެޒެންޓޭޝަން ދޭން. އަޅުގަނޑު ސުވާލަކީ، އަމިއްލަ އެއްކޮންތޯއޭ؟ ވަކިވަކިން ހަމަ އަނެއް ހަމައެކަނި އެ ބޭފުޅަކާ ދެން އެޑްވައިސަރީ ކޮމިޓީއާ ތިއްބަވައިގެން ޕްރެޒެންޓް ކުރައްވާނެ. އެއް ދުވަހެއްގެ ކަމަކު އިންނާނެ. އެ ދުވަހު ހުރިހާ ބޭފުޅުން ޕްރެޒެންޓް ކުރައްވާނެ. އެހެން އަޅުގަނޑު އަނެއް އަޝްރަފަށް ފުރުސަތު އަރުވާ. ފަހުން އަދި އަޅުގަނޑުމެން އަނެއް ނިންމާފަ އަނެއް މި އެއްކޮށް ވާހަކަ ދައްކަން، ވަކިވަކިން ވާހަކަ ދައްކަން ފުރުސަތު އިންނާނެ.